많았어. 우유국수 봐. 아이고, 지는 붕 끼고 할아버지는 붕 끼고 이래. 여보야. 니는 방구지? 사진 찍는다. 여보야. 스트레스 받아. 일로 와라. 이 나쁜 놈이. 그거부터 어머니 피부를 났을 때니까. 아, 그래, 그때. 아야. 잠을 좀 보가. 아. 잠은 좀 높였나? 똑바로 써봐라. 어떻게 생겼는지 보여줘라. 이거야. 할머니가 고맙다 했다. 고맙습니다 했다. 감사. 그랬어. 아이고 이쁘네. 나도 되게 잘했어. 다시, 옳지. 앉아가. 옳지. 딱 앉아야지. 딱 왜 앉아가? 앉아 시끄럽다. 앉아가, 다리. 그럼 여기 앉아. 옳지 그래 앉아. 이거는 하면 되나? 무릎 꿇으면 되지. 다시 해봐라. 한번 다시. 해볼게. 영호 한번 해봐라. 말도 똑바로 해줘라. 영호 할아버지는 저 한번 해봐라. 말도 똑바로 해서 잘 찍어라. 빨리 일로 와, 빨리 와. 빨리 일로 와. 빨리 쏜다, 빨리 와. 이제요? 빨리 와, 아니야. 빨리 일로 와. 여기 있어야 안 해. 그냥 가. 싫어. 빵구 푹 끼고. 빵구 끼고 여기에 싫어. 커미션 자유가 있습니다. 안 끼고요. 안 왕으로 끼고지. 아이고, 그거라. 이거는 살짝 자꾸 애기 때리고. 자꾸 깨끗한 원재에서 순도 100%의 좋은 부추가 나옵니다. 물에 담긴 것은 변하지 않죠. 마음의 마이팅만 김치. 여기 현재 미술 좀 찍어. 나 인형 4개 하고 있다. 전부 다 팔.
뭐야 소리. 이거 뭐야 이거. 아니 빨리 가 어디가 혜인이 뒤에 있네. 그 배갈 좋아. 배갈 기다. 너 컸다. 그래서 많이 들어. 뭔데 배가 좀. 그렇다 배가. 하나 빼먹다는 거야 뭐? 우동. 하나 빼먹다는 거야 망걸리만도 나 망걸어. 너무 위 망걸어. 배가 딱 망걸어 하는 거. 그것도 뭐 되게 만들어봤잖아. 원래 만들기 없는데 연락 안 하고 지고 왔어. 걔를 만들어 넣었던 게 뭐더라. 여기서 해야 돼. 일로 와봐. 살았다. 맨날. 있나?